皮好不好吃啊？跳桃，我们谁要尝一口？ 还有众多明星用歌声送上六一祝福。 劳动来创造。 离开妈妈的怀抱。 祝大家六一节快乐，身体健康，学业进步哦。 然后呢？ 然后呢？乌龟啊，小乌龟。 6月1日晚20点30分，非常有戏周末大课堂，让我们一起庆祝这个快乐的节日吧。 五一儿童节快乐！喜庆。为娘我定要再送儿一程。娇儿早些回叫祖母了。 大哥大嫂，车辆已经雇好了。 多承二叔。素云，车上可还宽敞？ 母亲，那辆大车莫说坐上我兄嫂二人，就是再添一个小人儿也坐得下。 那好。 如此，孩儿拜别母亲。 且慢，为娘还有一物相赠，丫鬟，快拿来。儿啊，承继当夜你无在身，为娘在灯下做成这两件白罗衫。 白罗衫？ 原是一料商材，至今尚未穿过。今日我将它让贤婿带去。 这，多承伯母见爱。 如此，二仙女带去一件，这一件留在家中，伯母见此衫，又是件媳妇一般。也好，借此同回礼谢。 母亲，待孩儿3年刑满定然归来，与老人家欢聚一堂。 哎。 时辰不早，孩儿拜别了。 哦，媳妇上车吧。 伯母请回。 烦二弟在家多多孝敬母亲。 兄长放心。 丫鬟，烦你费心侍候我的伯母。 夫人放心。 扶老夫人回车。下理不直，死在强盗又做贼，搿丈夫拐骗捉生呀，我弟兄最近又摸黑，我跳出头偷消息。来去不留踪迹，不留踪迹。实在，我在江北义珍店里打探得一桩好买卖，待我有谁能大哥知道。有请大哥。 空手而去满载归，哪管人间有是非。 恭喜大哥，贺喜大哥！ 义弟有什么飞扬爽文？ 大哥听了。宋云来西把城上，路过义珍要渡江，三是穷书少银两。 那抵他这身， 有言卖貌与娇娘。 那苏家娘子果真卖貌？ 哈哈，好比嫦娥从天降，可与大哥配成双，配成双。 如此说来，你大哥年岁40，倒也艳福不浅呐。 艳福不浅 啊！义弟，快与我吩咐樊不比等人准备开市。 对， 我来。往日里我们以经商为名，今日既为媒人，必须悄悄隐身。 对， 真是苍天送神游，艳福眼前来。啊！哈哈哈哈哈！茶棚开市喽！长江东去，一场光阴，不知家乡何处。江水滚滚，凄人郎。浪花拍岸，雾茫茫。觅得江北回首芳。老母倚门泪两行。 夫人，这几日你粗心劳顿甚有恙，再不能就在窗外乘凉。 哎呀，好险呐！只怪风浪甚大，进舱歇息去吧。 官人，我们进舱去吧。伙计们，哟，快快把船开入黄天荡。哟。 杜大公一生奉命是来，皇帝。小弟这个到江西，恨只恨我外甥，行为不正，他竟是把人妻，内在害命，叫这只华人快往前。黄天荡里，何人人？月色昏暗难觅踪影。 二夫人，我们顺着那边落海，寻找一回。 好，谁叫人再去他去哦，从此平。 伙计们，抛下锚来。 大哥，他们在舱内睡着了。 那我们好动。 二位一定听我吩咐，看我的眼色行事。哎呀，救人呐，救人呐！ 船家，船家，水人落水，快快打捞！ 这江水滔滔，打捞是来不及了。 哎，你真是见死不救，待我看来。你们这是做什么？ 你还不知道我们是做什么买卖的吗？哈哈！ 啊，原来你们是一帮强盗！ 住口！ 哎呀！我宋云此番错上身，只有那不经理几两银。 哼，不图钱财为所命。 啊，娘子，娘子！ 官人，官人！ 娘子！ 官人！ 娘子！想不到今日要伤身。 我夫妻与你们无仇恨，各位要开一些恩。 今日定要杀县令。 你罪恶滔天，定要遭报应。 要杀就将我来杀。 谁要杀你，我心疼。 救命啊！救命啊！ 与我开刀，休黎民。 是谁？ 荒江野荡，为何有人声？ 大哥，来了一只小船，是谁？多日不见，你怎么独自到此？ 我在家听人言道，说你引回不归，我还不信，今日一见才知道，果然如此。 我的事就不你少管。 我劝你还是放下屠刀。 哼！ 原来是， 原来是救命恩人。 不必如此，想我李儒乃是吃斋之人，以行善为本，快在我上小酒，送你夫妻逃生去吧。 慢！ 大胆！今日舅父在此，你休要成心祸害。 哼！谁是得罪了舅上新坟，我也要！ 小畜生，你要怎样？ 我要！ 哎呀，何必如此呢？既是舅太爷求情，我们何不 放了他吧？ 好，好，好，随舅父所言。 这才是道理。 多谢了。 不用，不用。 多谢了。 不过，真是对不住你们夫妇二人了。 哎呀呀，这倒无妨，有道是为的是我啊。 那请下船吧。 恩公，请。 好，待我先上小酒。哈！快划船上了！ 大浪滔滔，江水来。横遭毒水。你杀夫把妻荒废心，我拼抢一死不从命。 与我将他开封禁，他不开是莫雷霆，还是 走。我同大公本是庄稼人，为生活来到钱家看园门。我老妻现在他家当佣人，每日里烧茶做饭忙不停。昨日是主人要去把斋来，不知道何人又要遭厄运。人命关天非儿戏。李汝成分心再去找金银，只见丈夫音信回，时辰是把难料定。我夫妻一日非常难脱身呐。是非之地难争。 回府。怎样，随便谢罪。 是。 哈哈哈哈哈哈！ 又是哪家被害了？ 我劝你还是出来一些。 嫂子，我与你拼了！ 让你插翅难飞哟！来，再见，再见。 你与我好好相处。 是，是。 来。夫人，有道是，身在屋檐下，三竿不抵头呀。 啥事？天哪！ 夫人，事到如今，你讲也无用啊。事已至此也难寻，良辰花开难得生，不如我劝你去从命。人到屋檐要低头。 什么你立志到上前，我真是泣不成声来偷生。 哎呀，夫人啊，我何必登场做官官？想要做人难做人，做人生来是野心，博来却是一把心。实在我夫妻无气分，空有怨言难出声。 如此，我错怪你了。 这倒也无妨。 妈妈呀，丈夫被害丧了命，我腹中有孕将临盆，你与侄子去回避，待酒到死不与生。 宋夫人既真有礼心，欲见夫妻来屋里，为请夫人多光荣，我是为儿子去复命，何况你腹中有怀孕，也是受家一条根。 夫人，你要三思而行啊！学生一名望，我只身孤行西湖口，毕竟西江又是金牢房。终日里哭声泪水鼻，我好比鸟失飞笼难飞翔。哦，月在水深无望。今日里重见老身，热泪淌。谁能害我一家人，怨恨比天高，谁生是海洋，总有一日要把伤悲。血债定要血来偿。夫人。 哦，原来是恩公。 夫人，怪我李儒未能救得你丈夫。 这位贼子狠毒。 如今你又被他抢回，我怎忍心见你在此受辱？今晚我定要放夫人逃走。 如此多谢恩公。 不用，趁他们在厅前饮酒，快随我悄悄逃走。 掌灯迎喽！ 他来了，夫人，你要听我的意思，意思。采萍饮酒醉醺醺，春茶醉醒两相会。金房来把美人归，但愿得久安齐美，哈哈哈哈，三更会，三更会，哈哈哈哈哈哈哈！啊，孙夫人，哎，这，哎呀，舅父啊，你怎么还没有走啊你啊？ 我想与你再谈上几句。 哎呀，舅父啊，你外甥年已40，尚未娶上一个称心如意的夫人，你还是成全我吧。 我倒是想成全于你，只怕是孤军必炸。 啊？我怕？哎呀，我怕什么？我今晚才要成。 哎，她丈夫刚死，悲痛欲绝，此刻正为相送，我劝你还是再忍一时，何况她即将临产，正好成亲。 东妈， 东妈， 可有此事？ 是啊，是啊，孙夫人马上是要临产了。哎呦。 哎，久唱江湖霹雳戏，难杀良宵值千金，顾不得他他也有声音。 我劝你做事不要逆天运，宋夫人已被囚禁，两肋插之后难飞腾，却为何定要逼死一条命？ 啊！ 哎，夫人，夫人。 荣夫人产后再成亲，杜妈与我口虽紧。 哦，外甥，外甥，你还是歇歇吧。 今晚在此不复成。 哦，杜妈，快去准备饭菜，供宋夫人受用。 是，是，是，是。 哎呀，宋夫人， 哎，外甥， 宋夫人， 外甥，你去歇歇吧，啊，你去歇歇，去歇歇吧。外甥，我回去了啊！夫人，快点。 到底啥嘞？ 我劝你倒办啥嘞？ 夫人，快让我从后门逃走。哦，夫人，快逃！ 昏昏迷迷要啥意？宋夫人，宋夫人，倒办啥嘞？哎呀，倒办啥嘞？怎么是你，宋夫人呢？ 夫人，我没有看见啊。 啊！莫非他趁机去逃生？毒打，毒打！ 叔子。 何人看见宋夫人？ 宋夫人，我没有看见呀。 哎呀！他定是逃走了。杜达，快与我吩咐下去，准备灯笼火把，速速追赶。 是。 趁夜色逃出西家。烈火开我好比孤舟任飘流。顾不得后方人命，顾不得荆棘满山墙。顾不得伤身之人岂能去，顾不得山路崎岖难行走。腹痛身躯累，险些失足掉山沟，四野茫茫无人影。见了春后雨山花。不见夫人胭脂花，莫非她是石殿下？ 我到地府把她抓， 难道她腾云拜雾驾？ 我一个跟头把她拿， 奉劝主人回去吧。 不，我要追踪到天涯。追！ 听说外甥去在过，急得连日心不安，由此等候明又暗。待我绕道急忙赶。 莫不是娇儿要生了？突然现前有灯光，定是贼子打在上，想不到夫人降临。七丈绿山岗。夫人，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 事到如今，你逃命要紧，为何在此寻死？ 恩公，我腹内疼痛，难以行走。 夫人，夫人，莫非是要生呀？这荒山野岭，风雪交加，如何是好？ 多谢恩公相救，如今只有我真是命苦了。 哎，大小两条性命，非同小可。夫人尚能行走，离此不远，有一座石虎庵，倒可安身。如若不然，就在这荒草丛中，随便一死。 谁呀？ 夫人，夫人，快躲至草中，免得被他等看见。 多谢恩公。 快去，快去！有了，待我借计相劝。十指把我折，黑夜茫茫无路走，今日娘身刀下归，白发一时心不甘，为报血债在彼岸，累得青山总有水，娇儿伤心。你休要啼哭。 我们回去吧。 不，我还要在此搜查一遍。搜！哼！且慢！你与我搜开了！ 小畜生，我谅你虽比在下，也是枉死。 哼！刚才是你要我带他残害人魂，如今看来定是你放他逃生的。 岂能啊！是我失才，将你诓，是我放夫人去逃亡。欲图把仇是梦想，他早在天涯把身藏。 你！ 恨得你杀人越货飞也长。哼！谁知道什么事体在招账？今日里看在旧生情分上，劝你洗手学善良，实在不将头刀放。 怎样？ 小畜生啊！我连夜告发到公堂。 哼！你若要将我告，我就叫你见阎王！ 小畜生你！哎呀！ 大哥，大哥！ 启禀大哥，砒青误杀。 哎呀，大哥，这里有个婴儿。 这荒山野岭哪来的婴儿？定是那少夫人所生，待我斩草除根。 哎呀，叔子，如今思乡百姓抛弃婴儿，本是常事，少夫人怎会到此生下？纵使是少夫人所生，小生闭口不言，有谁能知晓？请容小生保卫，让妻子抚养，等他长大成人之后，也好为谢家撑门立户啊！ 是啊，大哥，你叫四婶娶个五房夫人，尚非生个一男半女。 哎呀，都不能绝子绝孙绝后代。 是啊。 大哥，就让他抱回去抚养吧。你们夫妇代我抚养。 是。 回府。 娇儿，娇儿，娇儿，娇儿在哪里？娇儿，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 娇儿在哪里？娇儿，娇儿。光阴似箭18春，少公子长成一俊才，我府金轮升清官，日夕相思终今生。谁知他终日心系把他妻，三旁师友满门的动荡哦。真想与他人说，还愁老身不伤心。少夫人呐，不知你来落在何方？至今未曾有音信。 庚啊，夸儿子中举人。 你我贺喜大寿春。哎，这不是跳出的土消息，如今社区我们要大摇大摆。 哎呦，哪有这许多规矩哦？ 哎，大哥儿子中了举人，你我也都成了公亲了。 哎呦，都成了公亲。 是啊，应该文质彬彬，礼貌整齐。 哎呀，搿种事倒是笨哦，哪里会文哦？ 孔文有我。 那么，行礼在我。 是此，哎，请啊。 请啊。 哎，请啊。 哦，请啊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 。 哎呀，请啊。哦，哎呀，请啊。 哎呀，二位大爷。 啊，快去叫寿主出来哦。 我去通报老爷。 对，要叫老爷。 哦，如今老爷是我们忠实的忠的了。 有请老爷。 头角峥嵘看而归，盖棺门庭复归来。 好大的威风啊！ 大哥， 二位贤弟，请。 大哥，请。坐。 哎，我已经坐下了啊。 哎呦！你这是什么礼啊？ 我成了烧猪油了。 你怎么红衣落雨啊？ 不是你险些把我推落下水。 哎呀，这里不是寿台，也不是寿场。 那是在寿场啊。 是大哥的客厅。 今日到此，切不可谈黑路之事，要与我庄重一些。 哎，要庄重一些。 杜达，请公子前来。 是。 大哥，来。 有请公子。 大哥，来，来，来。 年少登科草，春梅待先开。孩儿拜见爹爹。 罢了，儿啊，见过二位叔父。 见过二位。 哎，你这是做什么？ 不是你说礼貌在先，行礼在后吗？ 二位不必多礼，一同入座饮酒。儿啊，为二位叔父把盏。 呀，酒呢？ 就在这里，不过老家举止劳矣哟。 哎呦，公子，公子。哎，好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 。你是中举，明日是要进京赶考，我等礼敬公子三拜。 请。 呀，哎，你这是？ 这是叫喜到人伤啊。 哎，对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 。 少爷你，年轻才高有作为， 定然是空嘴而去，满载回。 御笔亲点状元郎， 从此你我天互为。 天互为用人为宾， 关门闭户灯不吹，灯不吹。 哎，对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 ，有道是早早放火，个夜夜放。 你个啥？ 哎，你个啥？ 你个啥？你个啥？你个啥？ 少要直来直去，快来饮酒。我儿明日上京赴试，你们要说些吉利话才好。 好，大哥起头。 好，我儿明日上京赴试，状元及第。 地覆天翻， 翻江倒海， 海浪滔天， 天覆地灭， 你们信我。 越说越不像话了。 哎，罚酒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 。 我罚酒，我罚酒。 来，来，来。哎， 这从何说起呀？我爹爹怎与此般做朋友？言语举止看下来，本想上前去斟酒，怕的是无赖之人来应酬。若是太前私房酒，爹爹要怪我礼不周。 儿啊，快来斟酒。不免家长在了哉。 哦哟！哎呀，儿啊！哦哟！儿啊，你怎么了你？儿啊！ 情是美酒难下喉。 明日我儿还要上京赴试，你还是回房歇息去吧。杜达，扶公子回房歇息去吧。 是。 哎，大哥，来来来。 两个不争气的东西，与我滚！ 啊？ 大哥， 滚！ 滚！叫我们滚啊？ 叫我们滚？ 哎，可惜呢，说的我还送你一分钟，今天你竟认不得人了。你个杀强盗！ 哎，算了算了算了，哎呀， 你个杀强盗！ 回去回去回去，哎呀，快点回去，快点回去吧。 你个杀强盗！ 回去。 别府离家杨桂芬。只为功名上帝京，一生劳动多劳顿，开棺设灶路难行，一雨下马把茶饮。却无有牧童遥指杏花村。 公子为何不走？ 南宫，我开棺设灶，歇息一下再走吧。 公子开棺设灶。啊，公子，那边有一老妇人在打水，我们不妨前去讨上几口，也好过路啊。 如此甚好。南宫，你先在树下歇息，我稍时就来。 也好。 哎，老妈妈，当心！ 又来了。 我的儿啊，你吓坏为娘了。 老妈妈，我乃行路之人，你不要错认了。 你不是素云儿吗？ 学生徐继祖，进京赶考，路过贵庄。 哦，我认错人了，认错人了，请小官人见谅。 哎呀呀呀呀！老妈妈，你偌大年纪，莫说叫我一声娇儿，就是唤我几声孙儿，也是无妨啊。 哎呦，老身哪有这样的福分啊？哦，请问小官人可是迷失路道？ 非是迷失路道，学生长途跋涉，口中干渴，想到井边饮上几口凉水。 哦，凉水倒有。 多谢了。 哦，小官人，行路之人饮了凉水，少不得中途受病。啊，小官人，你看，前面就是寒山，小官人不妨前去稍坐片刻，待待我与你烧杯清茶相见。 怎敢打扰老妈妈？ 哎呦，无妨，我来领路。 哎，老妈妈，让我来。 哎呀，怎敢劳动贵子？ 哎，长者有事，幼者代劳，理应如此。 哦，多谢了。公子请。公子，请稍坐片刻，我去与你烧茶。 有劳了。看这人家也是书香门第，为何如此萧条？咦，双联呢？所有之联喂，所有之联喂。这老妈妈的两位公子，怎么双双而亡？适才老妈妈初认我之时，悲痛不已，莫非其中有冤屈之事？老妈妈，为人多慈祥。却为何两位公子家要亡？是这等年迈之人无靠傍，其中我心中也悲伤。妈妈她来岁时有讲，莫非是其中有冤枉？她儿与我貌相像，这样的巧合非猜想，乃忠心有须分清。我在为她家受伤。四壁萧条无心房。我为公子把茶奉上，公子请用茶。在里门边细打量。越看越像我儿郎，是梦是幻难猜想。多蒙妈妈热心肠。老妈妈如此厚待学生，真是感激不尽。 些些小事不必挂齿，我再去与你添上。 不用了，老妈妈，我有一事相问。 公子请讲。 请问老妈妈尊姓？ 哦，老身乃苏门白氏。 敢问这两副令牌， 这令牌么？ 老妈妈。 遗弃了啥令牌，悲痛难忍。忆往事一桩桩，道起我心。我负他30年情，谁理人世。堆下了孤儿寡母守门，我心事苦家里一双娇儿长成人，素云儿今时结的为有礼。他夫妻双双去上任。我送儿送出苏家村。老身也有些叮咛，儿媳那是一回云，要他们三年成谁为人，大为孙儿鸟栖息，一家人其乐融融享天伦。谁知一去无音信，素云儿15年前出了门，来西行凶不见回，东邻西舍说纷纷，说我大儿已丧命，说我二媳遇强人，说我小儿在来西，一病不起命归阴。要是音信18年，料定是死。如今来说泪过心，设下了两副灵牌一个灯，就做家儿不娘亲。 听他言来，我痛万分。可知强人心上恨。害得苏家苦离分，秋生妈妈烧烦闷，这种我此番赴考上京城，若能得中龙虎榜，愿做苏家西游人。 小夫人，此话当真？ 诚意为信。 小夫人，你若能查明我儿的下落，老身感激不尽。 老妈妈，老妈妈，你放心就是。只是学生前去打探，可有什么凭信之物？ 这，哦。白罗衫。 白罗衫？ 原有两件，本是我亲手一料赏裁，有一件已随我贤孝媳妇带去，这一件我留在家中，待等的客，已无来恨。望小夫人带去，作为寻找我儿媳的见证。若是无有下落，这件白罗衫，随手给小夫人留作纪念吧。 如此甚好，告辞了。 小夫人，请受我一拜。 老妈妈。去老身几分忧，但愿你一路平安功名成，我为你烧香拜佛把福求。 多蒙妈妈苦待久，告辞了。你保重身体，休要愁。 小妇人，你再让我哭上一哭。我佛多慈悲，广度有缘人。看天色已晚，又是风光雪大，怎么还不见佛婆回来呀？见过师太。佛婆，你身体虚弱，怎么会冒雪看山？ 哦，我是想。 你是想到山头寻找你那娇儿，还是到江边寻你那丈夫的尸体？ 我是。 你是想到衙前投状，还是要乘沉船回奔家乡赎罪？ 我。 事隔19年了。 19年了，我旧恨难忘。 19年来，人世沧桑，你那婆母想已不在人世，你那丈夫早已尸骨无存，你那娇儿不是冻死山头，便是被虎狼吞食。我劝你呀，还是好心向佛，放下所有，收收来世吧。 师太所言甚是。免礼。 哦，贫尼不知巡按大人到此，有失远迎，望大人恕罪。 哪里哪里，只因风雪阻道，无法行走，无奈来到贵庵借宿一宵，不知可否？ 无妨，这东西两厢均有空房，任凭大人居住。 多承盛意。来呀！在。你等暂住西厢房，不许高声喧吵。 是。 南宫，今晚我暂住东厢房。 好，待我前去收拾，烦劳带往东厢房。 请大人到经堂看茶。 不敢打扰，闻听巡按名震江南，本县有幸到此，欲与秉烛一游，不知…… 贫尼领劳。 有劳了。 快报，掌灯来。大人请。大人请看，请。好一世当年才子在山岗，倘若娇儿活世上，也与大圣你相仿。19年时儿方出现，心头点滴血泪淌。财宝，你不该在此落泪，可爱惊动大人谁来当？你快下去。哎呀，快下去。 啊，师太，他是何人？ 哦，这妇人乃是早殁之人，来落庵内已有19年，她有些疯癫。哦，不知大人对东厢房可还满意？ 一切都好。啊，师太，能否为大人送杯茶来？ 我这就吩咐佛婆，让她送杯香茶来。 多谢了。 清明我伯父巡按江南来，察访民情把案办，明经高邮里，惩恶除贪扬天威。 往日师父言道，当道员不能随理黄天堂一案。今日巡按大人到此，我要向他申诉冤情。大人，请用茶。 佛婆来过。你见了本院，为何如此惊诧？ 我， 莫非有什么难言之隐？ 大人，我， 讲。 大人，民妇确有瞒夫有苦。 既有冤苦，大胆讲来，本院与你做主。 大人呐！我跟随从云。呀，我正暗中打探，想不到她才是老妈妈之婿宋云之妻。哎呀呀呀呀呀，这真是踏破铁鞋无觅处。咦，今日我定要问个明白。宋云她怎样了？ 这叫疑心一早寒， 一早寒了。 皇帝堂上有强人，谁说横刀是豺狼，杀父把妻灭人伦，心有好心的李时珍，放我逃生才保了命。 哼，这贼子甚是狠毒，他姓甚名谁？ 这江上谁人叫谁人？谁能害我一家人？谁能逼我在他乡？谁能夺我母子情？放大声开开恩，为何我把冤仇，你把心事好分？定那谁能分定赢？ 退下。旧上深仇又旧恨。一下血泪是亲tình，伤夫杀子深仇病，只求你凄凄楚楚待不等。又想起他家小条件，两副灵牌不老成，切肤之痛才能想不到帅实竟是此处人。难道说是我爹爹杀有灵？难道说是我爹爹变夫人？多年来，多人多马来照应，都只为爹爹经商常出门，从未见他行不轨。那强盗定与爹爹同名姓。我想起来了，我离家赴考之时，来了一班贺客，我私与应酬，我那爹爹怎会结交这勾当伙去？有了，待我唤出内公来。内中情由心不忍。内公起来，内公起来。 大人唤我何事？ 内公，我想与你谈谈心。 大人，时候不早，夜外无人，还望大人早日午睡，改日再谈吧。 无妨，我来问你，你是何时跟随老太爷的？ 已有30余载。 你今年多大年纪？ 老汉今年71岁了。 我爹爹？ 我长他10岁。 那我母亲呢？ 他们夫妇同庚。 啊，我再来问你，我母亲何时亡故？ 太夫人已下世25载。 内公，我今年多大年纪？ 大人，嗨，大人今年19岁。 你方才言道，我今年19岁，我母亲亡故25载，那我到底是何人所生？ 你没有母亲？ 岂有此理！方才你说我母亲早已亡，如今又说无娘亲，难道本有尸体生？你快快与我从实讲。 他今日特殊问此事，不由头大发了光。谁知临行把话讲，谁的往事在张扬。我一家三口在他墓葬中啊。 你吞吞吐吐为哪桩？我再来问你，我爹爹作何生计？ 他原是富家出身，后来家财败尽，做了个没有本钱的买卖。 何为没有本钱的买卖？ 这买卖，就是在水面上漂来漂去。 这漂来漂去，到底做什么？ 他揽债还银。 揽债还银。哪个？我许继祖，从小是你们二老抚养长大。难道你还不知道我的身世？我到底从何而来？我到底从何而来？ 你是从荒山上抱来的？ 那座山岗 是我东边的荒山。 哪个？快请佛婆前来。 是，佛婆前来，佛婆前来。果真是少夫人。 唤我何事？ 大人有话要问。 大人。 佛婆，当年你将你亲生儿抛在何处？ 是我东边的那座荒山。 你抛儿可有凭证？ 叫儿胜过白老山。 哪个？事到如今，你还不吐露真情么？ 哎呀，大人呐！非是我19年来不敢吐露真情，是因我一家大小性命都在这西南水葬之中。今日亲见少夫人为失子丧夫，珠泪千行，我当他一家终朝不在，也不能言亲，子不能顺母，母不能顺子。大人，你来看，这就是少夫人当年在山台告你的白鹿山呐！一梦方才醒。默娘儿谁知本娘亲啊！亲娘你19年来苦熬心，孩儿我19年来苦三心，看人家儿已暮为多温暖。孩儿我心酸，擦泪。听人家儿喊娘亲多欢乐，孩儿我复有亲娘哭儿声。孩儿我做了多少想娘梦，醒来时默娘哎来默娘疼，想不到儿有亲娘早成。我却把孩娘我曾当父亲。 听儿言，句句是亲娘心。声声是血痛万分，总以为今生不能再相见，却不料有份娇儿护娘身，一家人出走黄河生死别，19年苦恨还有谁无门？想儿时不泪泪行，疯疯癫癫人之魂。为娘我梦中常抱娇儿哭，醒来时只见黄泉有亲娘。成名，让我骨肉送断袖，这配方叫儿长大白又生，现如今不知伯母是有生。 老人家白发苍苍透骨龄，两副灵牌草堂供。 怎么，二叔他？ 二叔情妇夜伤身，灵隐寺祖母生我白露生。 今日里老山上。更上心。做家有谁要你生，夸那十指的银粉，皇帝堂上见福临，要为二叔去招魂，因为祖母同夫生，还要回家李春生。 夫人，李春生已被他抬下山遇害了。 恨是今生不由本，有奴身，二要姐弟李春生，为父报仇雪家恨。定当王法捉拿罪人，二道奴进亲自审问，一人不得明正的应，代替正法。是道明。喜闻偶尔已得中，百夫行而有威风，我谁能相不行西天风？ 堂开花满身红哎，哎，满身红。 是锦上添花。 杜达，我儿为何不来迎接？ 容大人穿戴整齐，随后出迎。 原来如此。 大人有话，请太老爷和二位叔父拜房稍后。 啊，哎，要我们上拜房啊？ 休得无礼，随我来。 哎，大哥请。人等人押了上来。 哼！小奴才，你这是为何？ 19年前，你如何杀害宋子友，从实招来。 儿啊，休要听外人闲言乱语，有道是子不言父过，何况无凭无证，此话从何说起？ 大胆贼子，还敢狡辩，与我请上太夫人。 有请太夫人。 啊，宋夫人，宋夫人，你！ 一记贼子，怒吼声。19年血债记犹新，不杀你难偿恩公明，不杀你何以祭父灵，不杀你江上难平静，不杀你百姓怎安宁？天理公道人心在，血债要用血还清。 宋夫人，宋夫人，往事何必再提？哎呀，儿啊！道你父子有情分，得可迎来却可迎。你娘抛你在荒山，是我抚养你成人，你成人。 若不是乃公救亲命，早被你斩草除了根。 若不是我送你上学读书文，你怎会孤居静耳到金陵？ 你在黄天堂上杀有灵，三更又害李寿成，血债累累记名分，王法条条不容情。来呀！ 哎！ 将李范二人发配云南充军。 是。 哎呀，总是留下吃饭的家伙。 将碎石取人，即刻处斩。 没有。我许能数十年来，抢人钱财，伤人性命，今日一死，也算根本。只是你心虚名记中，明明是我水灾之祸，如今你假冒绅商之子，又上京赴试，身为江南八府巡按，你岂不是知法犯法，欺君罔上？此事要是传扬出去，只怕你那乌纱难保，就是你那颗人头，也要悬挂在午门。我劝你，还是不必声张，悄悄放我回去的好。要言本有四王像，你恶贯满盈在当初，百姓早已敲山房，为民除害我已决，从此对官又何妨？速将去能伏法场。为我那屈死弟弟，受害的百姓伸冤枉。斩！太老夫人到！ 宝宝，贤婿。 见过祖母。 孙儿。 谢恩公。 一段如泣如诉的蝶梦爱恋，一幅美轮美奂的水墨画卷，水袖如雾，蝶梦似水。王志平、郑国凤联袂上映水墨越剧电影《蝴蝶梦》。订票电话：32520320转801。一段如泣如诉的蝶梦爱恋，一幅美轮美奂的水墨画卷，水袖如雾，蝶梦似水。王志平、郑国凤联袂上映水墨越剧电影《蝴蝶梦》。订票电话。